హాయ్ ఫ్రెండ్స్ ఈరోజు వీడియోలో మన దగ్గర ఒక కిరి పుంజుపిల్ల అయితే అమ్మకానికి అయితే వచ్చింది. పూర్తి వివరాలు బ్యాక్గ్రౌండ్ అయితే ఇస్తాం ఫ్రెండ్స్. ఓకే బాయ్ ఫ్రెండ్స్. ఇప్పుడు మనం అయితే చూస్తున్నాం కిరి పట్ట పుంజుపిల్ల అయితే చూస్తున్నాం ఫ్రెండ్స్. దీని వయసు విషయం చూసుకున్నట్లయితే మనమైతే చెప్తున్నాం ఫ్రెండ్స్ 7 నెలలుగా చెప్తున్నాం. ఇప్పుడిప్పుడే కూత అయితే వేయడం స్టార్ట్ అయితే అయ్యింది. పెట్టాలని బ్రీడింగ్ చేసేకైతే చేస్తుంది ఇప్పుడు ప్రజెంట్. ఇంకా దీని ఎత్తు విషయం చూసుకున్నట్లయితే మనమైతే చెప్తున్నాం ఫ్రెండ్స్ 21 లేదా 22 అయితే ఉంటుంది. ఇంకా దీని బరువు విషయం చూసుకున్నట్లయితే 2.5 kg అయితే ఉంటుంది ఫ్రెండ్స్. ఇంకా దీని ధర విషయం చూసుకున్నట్లయితే మనము 5,500 అయితే చెప్తున్నాం. మనం ఎక్కడికైనా ట్రాన్స్పోర్టేషన్ అయితే చేయగలం ఫ్రెండ్స్. అయితే ట్రాన్స్పోర్ట్ ఖర్చు ఏదైతే ఉంటుందో అది వాళ్ళు పెట్టుకుంటే మనం చేయగలం ఫ్రెండ్స్. ఇక పూర్తి వివరాలు కావాలంటే మన నెంబర్ని అయితే సంప్రదించండి, మనం పూర్తి వివరాలు అయితే ఇస్తాం ఫ్రెండ్స్. అదేవిధంగా ఫస్ట్ టైం మన ఛానల్ ఏదైనా విజిట్ చేస్తున్నట్టే తప్పకుండా సబ్స్క్రైబ్ చేయండి, సపోర్ట్ చేయండి. పటాపట్ ధనాన్ని ఒక లైక్ అయితే చేయండి ఫ్రెండ్స్. ఓకే బాయ్.